హాయ్ గైస్, నా పేరు సాంబశివరావు. మీరు చూస్తున్నారు హనీ బర్డ్స్ ఇంపో ఛానల్. గైస్, లాస్ట్ వీడియోలో మీకు లవ్ బర్డ్స్ ఆర్ బడ్జీస్లో మేల్ ఆర్ ఫీమేల్ ఎలా ఐడెంటిఫై చేయాలో తెలుసుకున్నారు కదా. ఇప్పుడు ఈ వీడియోలో బర్డ్స్ యొక్క ఏజ్, అంటే చిక్సా, సెమీ అడల్ట్సా, అడల్ట్సా అనే విషయాన్ని ఎలా తెలుసుకోవాలో మీకు చెప్తాను. ఒకవేళ మీరు ఆ వీడియో కనుక చూడకపోతే ఈ వీడియో కింద డిస్క్రిప్షన్లో లింక్ ఇస్తాను, చూడండి. గైస్, ఈ మ్యాటర్ మీకు క్లియర్గా అర్థం అవ్వాలంటే ఈ వీడియోని చివరి వరకు చూడండి. స్కిప్ చేస్తూ చూస్తే మీరు కన్ఫ్యూజ్ అవుతారు, మ్యాటర్ అర్థం కాకుండా పోతుంది. అలాగే మన ఛానల్ని ఫస్ట్ టైం వాచ్ చేస్తున్న వారు ఛానల్ని సబ్స్క్రైబ్ చేసి సపోర్ట్ చేయండి. ఇక వీడియోలోకి వెళ్దాం. గాయస్, ఇప్పుడు మీకు కనిపిస్తున్న బర్డ్ వచ్చేసి చిక్స్ ఏజ్, అంటే చిన్నపిల్ల. అది ఎలా చెప్తున్నానంటే, దాని కంటి లోపల ఐబాల్ అంతా బ్లాక్ కలర్లో కనిపిస్తుంది. ఈ విధంగా కనిపిస్తే అది చిక్ అని మనం చెప్పవచ్చు. అరౌండ్గా ఒక 3 months లోపు ఏజ్ ఉంటుంది. ఇప్పుడు సెమీ అడల్ట్స్ చూద్దాం. మీకు కనిపిస్తున్న బర్డ్లో ఐబాల్ చూసారా, కొంచెం చిన్నగా అయింది. పైన తెల్లగా ఒక లేయర్లా కనిపిస్తుంది. ఈ విధంగా లేయర్ కనిపిస్తే అది సెమీ అడల్ట్స్గా మనం చెప్పవచ్చు. ఈ విధమైన లేయర్ కనిపిస్తే బర్డ్కి అరౌండ్గా ఒక 3-4 months ఉండొచ్చు. బర్డ్స్ ఏజ్ పెరిగే కొద్దీ ఈ వైట్ లేయర్ అనేది కొంచెం సైజ్ పెరుగుతూ ఉంటుంది. ఇంకా అడల్ట్స్. గైస్, ఇప్పుడు కనిపించే బర్డ్ యొక్క ఐ కనుక మీరు చూస్తే క్లియర్గా అర్థమవుతుంది. వైట్ లేయర్ కొంచెం పెద్దగా కనిపిస్తుంది కదా, ఐబాల్ సైజ్ కొంచెం చిన్నదిగా అయింది. వైట్ లేయర్ కనుక ఇలా పెద్ద సైజులో కనిపిస్తే అది కంప్లీట్ అడల్ట్ అని మీరు ఐడెంటిఫై చేయొచ్చు. గైస్, ఈ వీడియోలో లవ్ బర్డ్స్ ఏజ్ ఎలా తెలుసుకోవాలో చూశారు కదా. మీకు నేను చెప్పిన ఇన్ఫర్మేషన్ నచ్చినట్లయితే లైక్ చేసి వీడియోని మీ ఫ్రెండ్స్కి షేర్ చేయండి. అలాగే మీరు నాతో ఏదైనా చెప్పాలనుకుంటే కామెంట్ రూపంలో చెప్పండి. మన ఛానల్ని సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ ఫర్ వాచింగ్.